ตี้คงจะได้ไปร่วม ปี้น้องเมืองฝางก็ไปกับหลวงพ่อ เปิ้นไปนอนเมืองลี้คืนนึ่ง ถิ่นครูบาเจ้าสรี อันนี้ถือว่าดีนะ ท่านตี้ได้มูลนิธิพระครูบายางกวง ก็ถ้าทำอย่างหลวงพ่อวัดเมืองฝาง นอนเมืองลี้อย่างคืนนึ่ง วัดสันวิไลนะ แล้วก็วันนี้อาตมาภาพก็พร้อมตังพระเจ้าพระสงฆ์องค์เณร พัดเข้าสายลุงนี่เนาะ จะเตรียมตรงนั้นตรงนี้ แจ้งดีขวายงาม พระเณรก็มาจ้วยกั๋นคนละไม้คนละมือ หุงแล้วเรียบร้อยก็สำรองหั้นสำรองนี่อย่างกั๋นไว้ก็ซื้อกล่องซื้อหยังมา แต่ว่าเจ็ดปัดถูกวาดเผ้ว ตักไปขว้างอะหยังหื้อมันเสร็จเรียบร้อยก็ 8 โมง 8 โมงป๋ายก็เรียบร้อย ก็ฉันข้าวฉันหยังกั๋น ข้าวผัดเจ้ามือทำเองเนาะ สามคาบเนาะ ตั้งแต่เจ๊ามืดมาก็คาบนึ่ง ขวายมาแถมคาบนึ่ง เพลแถมเนี่ย พอดีก็ถือว่าก็ทำพันธุ์ดี 70 กล่อง 100 กล่องเนาะ 100 กล่อง ร่วม 100 กล่อง แจกละอ่อนนักเรียน นึ่งข้าวสาลี เปิ้นเอามาถวาย ก็เอาไปแจกละอ่อนนักเรียนเนี่ย อันเนี้ยทำไปภาระนุระ เจ้าอาวาสบ่ใจ้อยู่เฉยๆ ก็ทำไป ลงมือทำเลยนะ ตุ๋นข้าวกาหยังกาอะ ก็ทำแล้วม่วน ก๋ายบริหาร หน้าก็ได้อบไออุ่นน้ำเนาะ น้ำต้ม น้ำอุ่นนั่นนะ อยู่ใก้เตาไฟใหญ่นะ เสร็จแล้วก็ลงมือผัด ผัดเรียบร้อยก็ตั้งกระทะ สองกระทะนะ ร่วมสี่กะละมังเนาะ สองกระทะ เสร็จเรียบร้อยก็ตะเตรียมใส่กล่องใส่หยังไว้ ทอดหมูทอดหยังหื้อเขา เสร็จเรียบร้อยก็ตะเตรียม ปรากฏว่าเปิ้นมาป้อบ่ายอะ หลวงพ่อเปิ้นได้ฉันเพลตังเมืองลี้ปู้นน่ะ ก็เป๋นอาหารเดินทาง คณะนี้ก็คงจะเดินทางใก้ๆ ปู้นน่ะ เกิ่งค่อนตางไว้ปู้นละนา เปิ้นไปหลายวัด ออกจากวัดพระบาทห้วยต้ม ก็มาวัดพระบาทผาหนาม มาวัดพระบาทตากผ้า มาวัดจ๊างก๊ำ ไปวัดบ้านหนองผาขาว ม่อนฤๅษี ม่อนห้วยแก้ว เยี่ยมคนไข้เนาะ จากวัดพระบาทห้วยต้ม ก็มาวัดพระบาทผาหนาม มาวัดพระบาทตากผ้า มาวัดจ๊างก๊ำ ไปวัดบ้านหนองผาขาว ม่อนฤๅษี ม่อนห้วยแก้ว เยี่ยมคนไข้เนาะ จากวัดพระบาทห้วยต้ม ก็มาวัดพระบาทผาหนาม มาวัดพระบาทตากผ้า มาวัดจ๊างก๊ำ ไปวัดบ้านหนองผาขาว ม่อนฤๅษี ม่อนห้วยแก้ว เยี่ยมคนไข้เนาะ แล้วก็วัดปากตางเจริญเนาะ กราบ กราบ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมมัง นะมามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุรุอุปัชฌายาจาริยะคุณัง อะหัง วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ ต่อไปก็ปากั๋นสมาทานแก้วห้าโกฏาก ว่าได้ก็ว่า ว่าบ่ได้ก็ตั้งใจ๋ฟังเน่อ โย นิสสิโน วะระโพธิมูเล มารัง สะเสนัง มะหันติ วิชโย สัมโพธิมาคัญฉิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อะฏังคิโก อะริยะปะโท จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทะ สัพพะมะระ ปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะภันเต ข้าแต่พระปัญจรณะ ผ่านแล้วพระแก้วเจ้าห้าก๋าน ต๋นพระองค์อนันตาธิคุณญาณหาตี้สุดบ่ได้ มีองค์สรีสัพพัญญูพระพุทธเจ้าเป๋นต้น เป๋นประธานทรงอนันตาธิคุณญาณหาประมาณบ่ได้ ผู้ข้าตังหลาย ตึงญิงตึงจาย ตึงสมณะศรัทธาและมูลศรัทธา ปากั๋นกราบไหว้พุทธปฏิมาสารูปเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย อันตั้งไว้ในวัดวาศาสนาเสียงจุตี้ วัดเก่าวัดใหม่ วัดใหญ่วัดน้อย วัดหลวงวัดราษฎร์ ปากั๋นกระทำบำเพ็ญตานะศีลภาวนา หื้อชำระความโลภ ความโกรธ ความหลง วันพระ วันศีล วันสำคัญ วันเกิด วันต๋าย วันครบรอบ 100 วัน คนครบรอบสำคัญต่างๆ แต่ครอบครัว หมู่บ้าน ตำบล อำเภอ จังหวัด บ่ละเสียยังฮีต ละเสียยังอริยะ ทำนองครองประเวณี ปากั๋นปู๋จาไฟไหว้พระ สมาทานศีลห้าก็ดี ศีลแปดก็ดี ศีล 10 ก็ดี ศีล 227 ก็ดี ตลอดวันนึ่งคืนนึ่งก็ดี ทุกวันโกนและวันพระก็ดี ขอหื้อเป๋นดวงงามผาเสริฐ อันบังเกิดเป๋นสิริมังคละ บัดนี้ต๋นตั๋วแห่งเฮาเหล่าเจ้าข้า ตึงญิงตึงจายตี้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ เบอร์โทรศัพท์ รายก๋านตี้อาตมาภาพจะได้กระทำบำเพ็ญกั๋นนี้ก็เป๋นรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอารามอธิปติ อธิการสมภารวัดจ๊างก๊ำ เวียงเวฬุคามป่าซาง นครหริภุญชัยแก้วกว้าง ได้น้อมนำเอารายก๋านนี้นา เบอร์โทรศัพท์ติดต่อประสานงานก็ตี้ 086 187 5325 086 187 5325 ฟังวิทยุตี้นี่ก็ดี ขึ้น 104.50 และเฟซบุ๊กไลฟ์สดส่วนแห่งพระเรียนเอกวราชก็ดี บัดนี้จะได้ขอสัมมาคารวะในพระแก้วห้าโกฏาก บัดนี้ต๋นตั๋วแห่งหมู่เฮาเหล่าเจ้าข้า ยกมือ 10 นิ้วตั้งบ่าคิ้ว ก๋ายเกศาแต้น บุปผาราชา ดวงดอกข้าวตอก ดอกไม้และธูปเตียน เป๋นห้าโกฏาก ปฐมาวิภาคเบื้องต้น หนตี้ปู๋จายังองค์พระมุนีสรี พุทธโคดม พุทธเจ้าต๋นประเสริฐ ต๋นล้ำเลิศยิ่งกว่าคนและเตวดาตังหลาย ทุติยโกฏากถ้วนสอง ขอถวายปู๋จายังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับทั้งพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตาง ตติยวานควรสามงามบ่เศร้า ผู้ข้าตังหลาย ปู๋จายังอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญโคตรเก๊าเงา เอตระหิ ตราบต่อเต้าเถิงสังฆสมุทติสังฆเจ้า เป๋นปริโยสารจตุตวาร ขันธ์ปุ้นถ้วนสี่งามล้นตี้ บ่อาจจักสังขยา ผู้ข้าตังหลายน้อมนมัสก๋านพระสมถกรรมฐานและวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ปัญจมวารควรห้า หมู่เฮาเหล่าเจ้าข้าก็ได้ปู๋จายังคุณครูบาอาจ๋ารย์ตังหลาย ครูเก๊าครูปาย ครูต๋าย ครูยังอาจาริยะ อาจาริยังเจ้าตังหลาย ผู้ยังสั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ สั่งสอนยังกรรมฐาน กรรมฐานวิปัสสนาธรรมดวงวิเศษ จุเยื่องจุประก๋าน จุต๋นจุต้าน จุใหญ่น้อยจายญิงนั้นจุ่งจักมี อัจจโยมังภันเต อัจจกัมมา ยัตถะปะเร ยัตถะมูลเห ยัตถะอกุสะเล เย มะยัง พุทธะ ธัมมา สังฆา สังฆเตสุ ติรัตเนสุ อตีเต วา ปัจจุปันเน วา อวิวายะ ทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทะมะการะ วา มะกาสิมา ทิสวา ยะถาธัมมัง ปะฏิกะโรมา เตสัง โน ภันเต พุทธาทิรัตนะปัญจะกัง อนุกัมปัง อุปาทายะ ปะฏิคันหันตุ ขะยะติง สังวโรยามะ ยะติง สังวริสสามะ นะ พุเนวัง กะริสสามะ สัพพัง โตสัง ขะมันตุ โน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ สะระณะกะมะนัง ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กะระณียะมัตถะกุสะเลนะ ยันตัง สันตัง ปัตถัง อะภิสะเมจะ สะโก อุชุจะ สุหุชุจะ สุวัชโช จะ สะมุทโธ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สัลละหุกะวุตติ สันตินทริโย จะ นิพพะโก จะ อัปปะคัพโพ คุเรสุ อะนะนุคิโต นะจะ คุตตัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วา เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุปเพทะ นะทิมัญเญทะ กะถะจินัง กิญจิ พะยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขะมิจฉายะ มาตา ยะถา นิยัง ปุตตัง อายุสา เอกะปุตตะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสสินโน วา สะญาโณ วา ยาวะ ทัสสะ วิคะตะมิทโธ เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหะรัง อิทัมมา อุทิฏฐิญจะ อะนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขตัง นะหิ จาตุ กัพพะสะยัง ปุนะเรตีติ กะระณียะเมตตะสุตตัง วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเตหิ เม ฉัพพะยาปุตเตหิ เม เมตตัง เมตตัง กัณหะโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปัตเตหิ เม มามัง อะปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปัตโต หิงสิ มามัง หิงสิ พาหุปัตโต สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัตตารานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม ปะมาโณ สังโฆ ปะมาณะวันตานิ สิริง สัพพานิ อะหิ วิชชิกา สัตตะปะฏิ อุณณานาภิสาระ กุมุตติกา กะตะเม รักขา กะตะเม ปะริตตา ปะฏิกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง คันธะปะริตตัง อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ทัสสะ สุทิสา สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต เอาละ ญาติโยมสาธุชน ท่านผู้ฟังทุกท่าน ได้ยินได้ฟังน้ำธรรมคำสอน ในการตั้งสวดมนต์พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ แนบไต้ไหว้สา สักการะปู๋จา คุณพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณพ่อ 21 คุณแม่ 12 คุณอาจ๋ารย์ 10 เป๋นต้น ต๋ามลำดับ ลำดับต่อจากนี้ไปจะได้เตสนาธรรมเรื่องมูลเหล้าเนาะ ญาติโยม เรื่องมูลเหล้า ตั้งอกตั้งใจ๋ฟังกั๋นไปเนาะ ญาติโยม ในก๋านดำเนินชีวิต เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้มีโอกาสฟังน้ำฟังธรรม ในก๋านดำเนินชีวิตของเฮาหื้อถูกต้องถ่องแท้เนาะ ตั้งใจ๋ฟังน้ำฟังธรรม เรื่องมูลเหล้า ตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปะโร สิยาติ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นนั่งอยู่เฝ้าฟังธรรมจากรายการเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน เมืองเจียงใหม่ นครพิงค์ใหญ่แก้วกว้าง รายการนี้ดำเนินรายการโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอารามาธิปติ อธิการสมภารวัดจ๊างก๊ำเวียง เวฬุคามป่าซาง หริภุญชัยแก้วกว้าง ตักดำเนินรายการหื้อน้ำธรรมคำสอน หื้อแผ่สลาบทาบ อาบจิตอาบใจ๋ ล้างจิตล้างใจ๋ ดังเปิ้นกล่าวเอาไว้ว่า พระพุทธเจ้าล้างหน้า พระธรรมเจ้าล้างใจ๋ พระสังฆเจ้าปกครองปกป้องหื้ออยู่เย็นเป๋นสุข จุคนจุท่าน จุใหญ่น้อยจายญิงนั้นจุ่งจักมี บัดนี้จักนำกำสอนแห่งพระเงาไท้หื้อถี่ จักได้ฮู้ตี้หันของโต้ษ แห่งก๋านบริโภคกิ๋นเหล้าสุรา ดังเฮาจักกิตนาโดยอันย่ออันแควบ จักหื้อเป๋นอุปเทศของธรรม หื้อเป๋นระบำข้อเตือนใจ๋ อย่างจักเตสนาไปไจ้ๆ เปื้อนา และนาโย ปุคคโล อันว่าปุคคละผู้ใดกิ๋นเหล้าสุรา มันจั้งปาหื้อมีโตสานุโต้ษน้อยใหญ่หกประก๋าน บ่เป๋นตี้สำราญผิดแผก ข้อเก๊าแรกนั้นนา เสียเข้าของเงินทอง ประก๋านตี้สองนั้นนา ฮ้ายขนาด จักเป๋นเหตุหื้อวิวาทผิดเถียงกั๋น บ่ฮู้จักตั๋วเก่า อู้กั๋นไปกั๋นมาว่า คิงฮู้จักฮาก่อ คิงฮู้จักฮาก่อ เป๋นต้น อู้จ๋าโขดเอ็นคอปือ เสียงอืดอือตือมีมาก เพราะวิวาทผิดกั๋น เอ๊ะ จะเอาจะใด เอ๊ะ จะเอาจะใด คิงบ่ฮู้ฮาว่าฮาเป๋นใผ สุดแต่ตั๋วเก่าก็ยังบ่ฮู้ว่าเป๋นใผ นี่แหละนา เปิ้นว่าบ้าเหล้า ข้อสามนั้นเล่า จักหื้อเกิดเปียธิโรคาพยาธิ เพราะว่าสุราน้ำเหล้านั้นนา หื้อตั๋วเหลืองเซาเอ็นอ่อนก๋าย อยู่ไหนก็ถมน้ำลายปิดๆ กิ๋นเข้าไปแล้วก็เล่าใส่ขาว่า ข้า ข้า เป๋นต้น หื้อเกิดพยาธิโรคาภัยต่างๆ ประก๋านตี้สี่ โหมจ้างติเตียน มีกำสำเนียงนินตายังเจ้าประจาเปื้อนบ้าน กล่าวกำหยาบจ๊าจาขวัญ กำอันบ่มีแป๋งใส่ กำบ่ใหญ่ก็แป๋งเอา เพราะสุรายาเหล้า หากกิ๋นหัวหื้อมันเมาหัววินาศ ได้กล่าวกำหยาบนินตา เป๋นกำมุสาใส่โต้ษผู้อื่น ประก๋านตี้สี่ บ่เป๋นตี้มักลื่นจ๋ำเริญใจ๋ คือว่าบ่มีความละอายแก่บาป มีใจ๋ฮักหยาบตางอกุศล มีใจ๋มืดมนก่ำเศร้า ก็ย้อนกำเหล้าเป่าปาเป๋นแอ่วข่มเหงปี้น้องจาวบ้าน แม้นว่าใผกล่าวห้ามมันก็บ่ยอมฟังกำ เหล้าก็ปาหื้อใจ๋ดำขนาด ก๋านตางบาปอันแกวดแกว่งบ่เต็ง มันบ่เกรงกั๋ว ขอหื้อมันได้มาเป๋นหน้าของตั๋ว มันก็ชอบสู้ ย้อนวิบากส่งยู้หื้อเป๋นมา หื้อข้อหกนั้นนา ฮึกหยาบจักหื้อกำลังถอย ลากลาหนเยียะหื้อเสียคนบ่น้อย มีกำลังต่ำก้อยลอยลงแรง กำลังบ่แข็งเหมือนเมื่อก่อน เยียะก๋านก็อิดอ่อนหิวใจ๋ อันนึ่งปัญญาใสส่องแจ้งก็มาเหือดแห้งหายไป จักกึ๊ดก๋านอันใดก็บ่ออก เยียะสังมาหิวอดก๋ายา อันว่าสุราน้ำเหล้า กันกิ๋นเข้าไปแล้ว มันจั้งปาหื้อคลาดแคล้วเสียหาย เป๋นอันตรายดั่งกล่าวมานี้นา ต๋ามดั่งพระกล่าวจี้ถแหลงไข เป๋นโต้ษในปัจจุบันเดี๋ยวนี้ แล้วตวนโต้ษในอนาคตก๋าลภายหน้านั้น กันว่าม้วยต๋ายมรณา จักเอาต๋นไปเกิดในก๋ำเนิดอบาย จักไปทรงตุ๊กข์ก๋ายไหม้เอ้า ในห้องโศกเศร้าอเวจี นานแสนปี๋เป๋นขนาดเหลือแหลง จักได้เสวยน้ำแดง อันละเหล็กแดงและตองแดงอยู่บ่ขาด ก็จักได้ตุ๊กข์ยากนักหนา ปริวรรณาดั่งกล่าว กันว่าได้ป๊นจากนรกกันนั้นแล้ว ก็จักได้คลาดแคล้วมาเกิดในก๋ำเนิดเมืองมนุษย์สา อุมัตตา อุมัตกา ก็จักเป๋นคนบาปาลาใบ้ มีจิตใจ๋ปั่นบาเฟือน เป๋นอ่าง เป๋นเอ๊อะ เป๋นบ้าหมูเมา บาเบลวินเมา มีปัญญาเบาเต้าตุ่น บ่ฮู้จักกุณบุญและกุณบาป บ่ฮู้ฉลาดหลักแหลม แถมนัยยะประก๋านนึ่งเล่า บุคคละผู้กิ๋นเหล้าเมายา ตาเท่าวัดเขาตะวาราปากใบ้แล้ว เขามันจะกำจะแจ้วว่าบ่กั๋วสัง กล่าวจ๋ากำดำจ่มด่า แก่ฝูงปู่ปาอาวอา ถามหาข้ายังป้อแม่ปี้น้อง ดังพวกพ้องลูกเมียต๋น ใจ๋เมาวนปั่นบา ใจ๋เก่งกาสาทาน จ๋าจ๋านล่วงสุดไปเล่า แม้นว่าข้าตั๋วเก่า แม้นว่าข้าตั๋วเก่ากาต๋ายไปก็มีแล ตี้นี้จักจ๋าโดยเรื่อง คนกิ๋นเหล้านามโคตรเก๊าก็มีมา ว่ายังมีพญาต๋นนึ่งไส้ มีจื้อกล่าวไว้ว่าพญาสุปพุทธา ยังมีในวันนึ่งนั้นนา ก็ได้กิ๋นสุราเมาแก่ นอนหงายแผ่อยู่บนเติ๋น ยามนั้นพ่อครัวเอิ้นเจิญหื้อลุกขึ้นมากิ๋นข้าว พญาเฒ่าก่ำลังเมาสุรา แป๋งต๋าก่ำแดงแป๋งปัง มันสัตตาหันอาหารบ่สะอาด จึงดะด่าปากเสียแข็ง ว่าวันนี้เป๋นสันใด สูบ่แก๋งบ่ลาบมาเยียะ แก๋งบ่สะอาดจุวันวัน ยามนั้นพ่อครัวก็อภิวันน้อมกราบ ว่าข้าแด่พระบาทขอถวาย จักฆ่าก็เป๋นฆ่า จักขายก็เป๋นขาย วันนี้ตูข้าตังหลายไปจ่ายกาดเซาะหาของกิ๋นอันวิราชก็บ่มี อันนึ่งวันนี้ก็เป๋นวันดีวิเศษ เป๋นวันเข้าเขตอุโบสถศีลใหญ่ เขาบ่ฆ่าเป็ดฆ่าไก่งัวควาย อาหารหลายดียิ่งหายาก วันนี้ขอพระบาทเจ้าจุ่งปุญจา พูกนี้เวลายามเจ๊า หมู่ข้าเจ้าจักแสวงหา ยังโภชนาอันดีเลิศมาถวายแก่พระบุญมีเป๋นเจ้า ยามนั้นพญาเจ้าก็ใจ๋หาญ ได้ยินกำขานตอบถ้อย มันก็บ่มีใจ๋บ่เป่งป้อย หมดใสแป๋งต๋าใสริ้วคิ้วโขด กำดำต๋าแดงโสดอยู่ลานลาน ยามนั้นมันสัตตาหันกุมารลูกหล้า อันเป๋นบุตราอ่อนน้อย หน้าจื้นจ้อยเพิกกา เพิกก๋าน อายุประมาณว่าขวบเข้า เด็กน้อยก๋านเข้ามาหาป้อพญาปู่ ตนเป๋นปิตา สุปพุตตาคิวโขด หันลูกน้อยโสดตนมาลืม ฮู้สัญญาตั๋วเก่า จึงสั่งหื้อเขาเอาลูกเต้า เอาลูกเต้าสายใจ๋ว่า เวย เวย สูเวย อย่าจ๊า สูจุ่งเอากุมาราน้อยน้อย เอาหัวมันไปห้อยกับแป แล้วเอามีดแถปาด เอามีดแถปา ฝานปาดจิ๊นมันจักลำขนาดเถิงใจ๋แล้ว จุ่งดังไฟสาลาบ หื้อกูเต้าราชกิ๋นด่วนเร็วพลันเต๊อะ ว่าอั้น ยามนั้นหมู่คนใจ๊ก็มีความกั๋ว ต่อบาทไท้อาชญา เขาก็บ่สามารถทาอดอยู่ได้ จึงยับเอาเจ้าแก่นไท้ทาลกา ไปเข่นฆ่าต๋ามกำสั่งพญา กั๋นว่าปริปูรณาแล้วเล่า ก็ยกขันข้าวลาบซาจิ๊นกุมารละ กุมารน้อยนาถมาหื้อพญาเสวย ก็เป๋นอันจมเจย จมเจยล้ำยิ่งล้ำ ซ้ำว่าท้องเล่าจ๋นอิ่มหนำสำราญ พญาแผงใจ๋บานชอบสู ว่าหมู่สูเยียะกิ๋นหื้อมื้อนี้ลำดีแต๊ๆ กั๋นว่าอิ่มแล้ว ก็นอนแผ่ยุบเล่าไปวันนั้นจะแลนา ลันปุณติวเส ในวันรุ่นลูกเจ้า พญาหายส่วงเล่าแล้วเล่า มันก็ถามหาลูกเต้า ปุตตาว่าเหตุว่าพญาฮักลูกน้อยองค์เดียวมี จึงถามสมเสียว กุมารยอดซอยว่า ลูกน้อยน้อยป้อไปไหน ยามเมื่อเจ้าบ่หันสายใจ๋ลูกเต้า ก๋านเข้าสู่มาหาเหมือนดั่งจุวันมาแต๊แล ว่าอั้น ป้อครัว หมู่ป้อครัวใจ๊ก็ได้ยินกำพญาใบ้ว่าแล้ว ก็ก้มกราบแก้วไหว้สาว่า ข้าแด่พญาเป๋นเจ้า กั๋นว่าลูกเต้าแห่งพญา ตี้ไหว้ตู๋ข้าไท้หากได้ฆ่าต๋ายเป๋นอาหารหลายลำ ลาบลูทอถวายแก่หน่อกูเสวยเมื่อวันวานแล้วแล ยามนั้นพญาก็มีใจ๋บ่บานหม่นเศร้าแก่ไพร่เจ้าป้อครัวว่า ปุตตาหา ปุตตะหาหา ลูกกูพญาเป๋นสันใดจา มาตั๋วมาต๋ายลีบอกกูจักตีบยาว ยัวปัง พญาก็ลุกจากตี้นั่งรีบไปดู หันป้อครัวตังหมู่นั่งหน้าบูดบูโศกเศร้าแล้วก็ไหว้เจ้าทูลสา ว่าข้าแด่ป้อพญาเป๋นเจ้า จุ่งฟังกำข้าทูลสา ว่าเป๋นสันใดจาพระเป๋นเจ้า หื้อสั่งฆ่าลูกเต้าเป๋นอาหาร ผู้ข้าก็เอาไปฆ่าตี้ป่าจ๊าเมื่อวันวานแล้ว เอาเป๋นอาหารเมื่อป้อพญาเจ้าได้เสวย เป๋นคาบข้าวสัน อาสันงายามนั้นพญาพลันพายยอบนั่งใจ๋สั่นยวายปัง อกตีบดั่งภูผาหนีบเต็งต๋น จิตเมาวนปั่นบา เต๊าจึงกล่าวว่า อโห โอยหนอ ลูกสอพอใจ๋เดียวเถียว บัดนี้เต้าต๋าเขียวจะจ้อน เมื่อเกีย เนื้อเกียงอ่อนผิวใส ก่ำลังเด็กวัยอ่อนน้อย ย้อนกูป้อโศกซอยปาลา ย้อนน้ำสุรา และเหล้าปาหื้อลูกได้เข้าสู่มรณาอัสสุนี อันว่าน้ำต๋าแห่งป้อพญา ก็ไหลลงมาอาบหน้ามัน จึงลุกไวบ่จ๊า ลงสู่แผ่นนาปฐวี ตัดสินใจ๋ดีเด็ดขาด กำเอาดินมาต๋า กำเอาดินต๋าปากไปมาว่า ตั้งแต่นี้ไปปายหน้า กูจักบ่กิ๋นสุราน้ำเหล้า ดังสอของมึนเมาสักหยาด กูมาเสียลูกน้อยลักลาดเตียมใจ๋ ก็เพราะว่าสุราเมรัยเป๋นเหตุ มาเป๋นข้อสังเกตในใจ๋ เสียดายแล้วไท้บุตต๋า อันถูกมาหลั่น อันถูกฆ่ามรณาไปแล้ว พญาฮักบ่แล้วหากกิ๋นแหนง ทุกยามแลงค่ำเจ๊า พญาก็โศกเศร้าคะนิงหาก็มีแลนา นิทานอันนี้หากเป๋นอุทาหรณ์สอนใจ๋ลูกเต้ายังอุทรคาได้ แม่นหลานถ้าหลานในไส้ก็หากบ่มีสังกา แม่นปิตามารดาก็จักคาได้ ก็เพราะว่าน้ำใบสุราเมรัย กันว่าปุคคละผู้ใดกิ๋นแล้วใจ๋จั้งกล้า อย่าแปรแล้วปาโลเยียะหื้อมืดมัว แปดด้านบ่ควรดีด้านนำมากิ๋น ควรดีปากั๋นหยุดยั้ง ยามเมื่อมันบ่เข้าเลิก เข้าเลิก เข้าเลิกเดิกนา ก็ควรดีอดสาหะ ยั้งจอดควรดีละตอดไว้เป๋นถลา ตี้แต๊ใผก็บ่เมือง ใผก็บ่เหมือนดั่งพญาเฒ่าต๋นนี้สักผู้ อันนี้จ๋ำเป๋นกำผู้อู้อุปมา ลางเตื้อก็หากเป๋นจะ ก็หากจักเป๋น เฮาว่าไว้ยังแควนว่าไว้ว่า ขอใผอย่าได้มองใจ๋ ควรตี้พิจารณาไปหื้อแม่นหื้อถูกดาม ต๋ามกองแก่นกองดี อุปมามีดั่งต๋ำเข้าแกบนั้นเล่าบ่ดี ควรฝัดหนี ผัดหนีเอาออก หื้อเหลือแต่ข้าวสารเม็ดขาวใสๆ ไม่ทอสันนะ นั้นใผบ่ห่อนเอายัง เอาอย่างลงวัง จักฟัง จักฟังเหลือ จักฟังหรือบ่ฟัง ใผก็อย่าเดือดมัน ของกิ๋นลำมีจิมผู้มัก ลางเตื้อจับใจ๋บ่จัง บ่จับใจ๋เฮา บ่จับใจ๋ผู้อื่น บ่ใจ้ใค่ ใค่กั๋ว ใค่อย่าตัดในฟาดก็มี ก็บ่ดี กำบ่ดีก็เก็บมาว่า บ่มีต้างัวควายก็บ่ลง กันจักลาดงหื้อถูก หื้อลูกปืนแต้มสะแล่ง บ่ใจ้แสงอวดตั๋ว อัตตาหิอัตตโนนาโถ โกหินาโถ พระโรสิยา องค์พระพุทธาเป๋นเจ้าหากเตสนาเล่าไขจา ว่าหื้อเอาตั๋ว ว่าตั๋วเฮาเปิ้งตั๋วเฮาแห่งนั้นนา แม่นคนอื่นจักเป๋นตี้เปิ้งแห่งเฮาก็หาบ่มี ก็เพราะคุณงามความดีแห่งเฮาอันนี้หาก นี่นาหากจักเป๋นคนปาลาก็เปื้อตั๋วเฮานี่แล จักได้เป๋นคนขี้ไร้ก็เปื้อตั๋วแห่งเฮาตังมวล จักเป๋นคนเจ้าไร่ เจ้าไร่เจ้าสวน ขหบดีป้อก๊าและนาย หางเจ้า หางเจ้าจ๊างเจ้าม้า ก็เปื้อตั๋วต๋นแห่งเฮานี้แลนา จักเป๋นสุขเป๋นตุ๊กข์อันนาก็หากจักมีแก่ใจ๋เฮา นรกและอบายและนิพพานดังอั้นก็มีตี้ใจ๋ ต่อมีตี้ใจ๋แห่งเฮานี้เหย ขอต้านตังหลายอย่าเพิกเฉย ป่อยปละละเลยล้ำเจ้น เอาไม้จิบ่คะ บ่คะเหม็น มันก็ล้ำไป ใจ๋ต้องสอนใจ๋ เฮาจึงจักถูก เฮาจักอุ่นใจ๋ ลูกมันก็ไก๋ซาวา จักมาอุ่นใจ๋ภริยา เขาก็ซ้ำบ่กั๋วอำนาจ เถิงเฮาสอนด้วยกำปาก เขาก็โขดมาคิ้วโกธาว่า ป้อนี่นาจ๋ำจี จ๋ำจี จ่ม จ่มซ้ำซ้ำ เฮาจักมาอุ่นใจ๋ ปี้น้องจาวบ้านก็พุทโธเหย ใผจักใค่หื้อใผเป๋นดี เถิงเมื่อ เถิงเมินนาปะ เถิงเปิ้นจ๋ากำดีก็เข็ดหลาบ เปิ้นหนับมา เปิ้นมัดปุ๊บ มัดปุ๊บจักลากไปใส่คอกกังกา เผื่อว่าป๊นออกมาแล้ว ย่ำเยียะเหลือกว่าเก่า กันว่าเฮาบ่เจื้อกำพระพุทธเจ้า เฮาจักได้ไปเจื้อกำใผ แถมภาระเมื่อเฮายังเป๋นเด็กน้อยเด็กขา เด็กแดงตั้งแต่ก่อน ปางเมื่อเป๋นละอ่อน ป้อแม่ก็สั่งสอน เฮาก็บ่ฟัง เพราะว่ากำลังเมาฮ้าย เถิงเดี๋ยวนี้ก็ซ้ำมีปี๋กาคางแข็ง เปิ้นว่าก็บ่ว่า เปิ้นดุ ดูถูกดูแควน เถียงเอาจ๋นต๋าปูดต๋าแมน อวดหลวกอวดแหลม อวดฮู้ อวดบ่มี อวดอันตี้เปิ้นบ่อวดกั๋น คาถาอันสำแดงมานี้ เตรียมเกล้าจี้หื้อฟัง หมู่บัณฑิตนักปราชญ์ ขออย่าได้แสงความเย้ยย้าย ลักแย้ม ลักแย้มใค่หัวตังใน เปียบดังน้ำ น้ำไหลตื้นมันลอด ดันลงแต๊ เมื่อจักว่านักก็นักอยู่สะน้อย ผ่ออดสะต่อยก้อยฟังไป ขออย่าได้เดือดดาเดือดค้านว่าเจ็บ ข้างเมื่อยหลังเจ็บเมื่อย เนื้อต๋นคิง ฝูงจายหนุ่มเฒ่าอุตสาหะ จุ่งดาฟังตังโสตาจิตเจต ฟังธรรมเตสนาต๋ามพระพุทธาสันหะ สันหยราชจุมนักปราชญ์หากเตสนาอันนี้ สูตรสังคหะแต๊ใส จักจักจ้องไว้ดีหลี เป๋นคาถาบาลีว่า จักขุสุญโญ โสตะสุญโญ หัตถะสุญโญ ปาทะสุญโญ มุขะสุญโญ กายะสุญโญ อายุสุญโญ สุตะสุญ สัตตะสุญโญ โหติ สัตตะสุญโญ เจ็ดประก๋านนี้นา จักขุสุญโญ คือว่ามีต๋าบ่ดายปางเปล่า บ่เล็งดูสารรูปพระพุทธเจ้าองค์คำ บ่เล็งดูธรรมเตสนา ได้เล่าเรียนเขียนอ่าน อันเป๋นคัมภีร์องอาจ อันเป๋นโอวาทเปล่งบ่เปล่ง เป๋นโอวาทบ่เล็งดู นักปราชญ์เจ้าหมู่สังฆา บ่มีต้านกิตนา กิ๋นตานเปิง กิ๋นตานปางใหญ่ บ่ดูตี้ต้านไต่เต้าเข้ามากระตำบุญ บ่เล็งหันคุณป้อแม่ตังสอง บ่เล็งหันเจ้าบัณฑิตนักปราชญ์เตียว เตียวตาง เตียวตางมาเปิ้นอู้ อู้ตางวัดวาศาสนา มันก็บ่เอา มันก็เอาหูต๋าใส เปิ้นอู้ตางไหว้ มันก็เป๋นหลั่งน้ำต๋า เปิ้นแสง เปิ้นสร้างสังสัง มันก็บ่ผ่อเปิ้น เปิ้นสร้างวัดวาอาราม มันก็บ่ไปหาใก้ๆ สุดแต่เข้าตอกดอกไม้ ก็บ่ฮู้ว่าเปีย เปียนเยียะสัง พระเจ้าในวิหารบ่เป๋น ก็เบ่นนาไปตางใดดาจา ไผนี่นาบ่ฮู้สักหยาด ใส่ขันแก้วตังสาม และใส่บาตรหยาดน้ำ มันก็บ่จ้างและบ่เข้าใจ๋ เปิ้นว่าจะไปเอาสวยกระดาษไป ก็ยังเอาสวยกระดาษไป เพราะว่าขี้คร้าน สวยดอกไม้นี่นา เปิ้นไหว้พระเจ้าสันใด มันก็บ่ฮู้บ่หัน เปิ้นกิ๋นเหนือตานใต้ อันนี้ยิ่งซ้ำร้ายไปใหญ่ ขับไสไล่ส่งภริยา สูบ่ไปวัดกา สูบ่ห่อนึ่งกา สูบ่ห่อข้าวหนมข้าวต้มกา มีต๋าบ่ดาย บ่ผ่อเปิ้นจาวบ้าน บ้านเหนือบ้านใต้ บ้านใก้บ้านไก๋ หมู่จุมญาติโก โหติกา บ่หัวปอลอกปอกะปอล้าน ไหว้พระเจ้าบ่เป๋น กราบเหมือนไหว้พระกราบพระ เหมือนป๋าเหน็บ บาดเหน็บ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  ลงตกเต๋ง ลับลบเลข ลบเลิก ลบหลีกไข้เว้นเสีย ปีกตางบุญ จักขุสุญโญ มีต๋าหลับบอด บ่หันสังสักหยาด นักปราชญ์เจ้ากล่าวว่าเป๋นคนบ่มีต๋า โสตะสุญโญ คือมีหูบ่ดายปางเปล่า เฝ้าฟังกำพระเจ้าเตสนา บ่ฟังกำปิต๋าป้อแม่สองเฒ่าแก่ บ่ฟังต้านเจ้ากองบุญ บ่ฟังกำอันเป๋นคุณในจาตินี้และจาติหน้า บ่ฟังกำป้อแม่ บ่แหนงผ่อเปิ้นมา บ่ละ บ่เป่าว่าอะสังสัง มันก็รีบฟั่งฟ้าวมีหนีเข้าป่า กันเปิ้นว่าจักอ้าง ใค่โขดโกธา หันเปิ้นเป๋น หัน กันเปิ้นต๋าจ๋ากำดี ก็เปิ้นว่าจุเป๋นสุย พ่องก็เป๋นป้อ พ่องก็เป๋นป้อแม่ พ่องก็เป๋นป้ออุ๊ยแม่อุ๊ย ลูกเต้น ลูกเต๋มบ้าน หลานเต๋มเมือง บ่กึ๊ดเถิงกองพระพุทธเจ้า เลี้ยงลูกใหญ่แล้วก็ซ้ำอ้างว่ายังหลาน พ่องเป๋นน้อยเป๋นหนาน ป้อยมาละฮีตเก่าฮอยเดิม วัดบ่เข้าพระเจ้าบ่ไหว้ ฮู้กล่าวก๋านงานเหนือบ้านใต้ หัวหางก๋างบ้านล้านตลาด ฮู้หมด แต่ว่าบ่ฮู้ติง เป๋นหมอเถื่อน ปุนอัศจรรย์แต๊เล่า ป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้าอาวอา เอาป่าดงมาเป๋นเฮือนจ๋ำ เอาหน เอาหนอง เอาวังมาเป๋นตี้จั่ง ตี้อยู่อี่ปู่อี่ย่า อยู่อี่ปู่อี่ย่า สังบ่อายลูกอายหลาน ลูกน้อยลูกหลาน ลูกน้อยลุงหนานบ่สังอาย หื้อละอ่อนบ่เฒ่าแม่ ป้อเฒ่าแม่หม่อน สังบ่อาย หื้อเขาเกิดมา ก็ลังทีหลัง เปิ้นอ้างตางบุญ มันก็ดักอยู่ อี่จ้าอี่ปู หูก็กวงหูหวาย มีหูบ่ได้ หื้อเปิ้นได้บอก เหมือนน้ำหูกระสอบ หูปุงหูก๋วย อกปุโธเหย หื้อเปิ้นได้บอก เอาไม้กานเข้าสอดกั๋นบ่หัน ก็บ่ได้ไปฮอดเถิงไหน อันนี้หากว่าเฒ่าหูหวาย เฒ่าหูบุ้ง ซ้ำหื้อเปิ้นนำมาจกจ้องจูผู้ บ่อย่าจะแลนา เสียใจ๋ตังหลายหนุ่มเฒ่าลาวแล้ว อันนี้แลเรียกว่าเฒ่าเดียวดาย ทั่วหัวล้านหัวลอก ก็มีเฒ่าแถมบ่ดอกบ่ดาย เฒ่างัวเฒ่าควาย เฒ่าเป็ดเฒ่าไก่ อันว่าจักอันนั้นก็บ่เป๋น จักว่าหันก็บ่ใจ้ หันจักผู้เฒ่าผู้ใหญ่ ก็ว่าไปตกน้ำตกใจ๋ จ้างงมป๋า จักทวารากาเหล็กอ่อน ดำก็ปอหม่อน ผมก็ปอขาว จักว่าบ่าวว่าสาวก็หน้าฮักโกกโก หน้าฮักก๋งโก เสียงจ้ามไอโขกโขก เหมือนพานเฒ่าปอแถแหลดิน ก๋านจ๋ำศีลภาวนา บ่ฮู้บ่ชี้ กิ๋นตานอันนั้นอันนี้ก็บ่เข้าใจ๋ เฒ่าบ่ดอกบ่ดาย เฒ่ากับเปิ้นอาจ๋ารย์เจ้า แถมเฒ่านึ่งนั้นนา จื้อว่าเฒ่าผ่อหลาน เวลาเปิ้นไปกิ๋นไปตาน วัดเหนือวัดใต้ วัดใก้วัดไก๋ มันก็เมาเหล้าเล่นอยู่กับลูกกับหลาน ลูกเต้าบ่ตี้ผิดตี้ถูกนั้นเล่า มันก็บ่ฮู้สังสักอัน อันเป๋นศีลเป๋นธรรมะ อันก็บ่ฮู้สักหน่อย เมาอยู่กับเด็กอ่อนน้อย ลางดีจ้อย ลางดีจ้อยก็จ้อย ลางดีซอก็ซอ เฒ่าหน้ารอในก๋วยอู่ บ่เวะบ่แสวงหา ตางอยู่ตางไป จักต๋ายวันใด มันก็บ่ลำเปิงสังเกต อะโหโอยหนอ ปูนยังสังเวชคนเฒ่า เมากับหลานเฒ่าแถมประก๋านนึ่ง จื้อว่าเฒ่าป๋า ปาลาหาป่าเถื่อน ตี้ว่าจักไปจ๋ำศีลฟังธรรม ก็อ้างว่าเจ็บปวดรวดร้าวไปทั่วสารพังร่างกาย ไปบ่สะดวกแสบหูแสบต๋า เฒ่าขี้หมูขี้หมา อ้างเจ็บปวดตั๋วต๊อง และกึ๊ดอยากได้ไปนั่งเจาะจ้อง นั่งจ๋อมปวด นั่งจ๋อมปวด สองป้างข้างเป๋นลม เจ็บตั๋วต๋นขึ้นมาหัวขึ้นเกลา จักหา อันจักมาไหว้พระเจ้า กั๋วจักแปรเป๋น จักบ่เหมือนใจ๋ กั๋วเป๋นหวัดเป๋นไอจามจาม กั๋วโควิดโคโรนาก็ว่าได้ ขึ้นยากลงยากขี่หญ้า อันจักไปก้มกราบ ก็กั๋วเป๋นโงงกโง งง งงเป๋นโง่งเป๋นหงาง อันตี้ว่าไปสู่ป่าดงได้เมียง สักอมบุหรี่สักเบา ใผตวยบ่ตันไปเล่าวอยวอย เหมือนกับผีต๋ามอยเล่นในป่า โอยหนอ เฒ่าจั่งใด ฮู้จักต๋น ฮู้จักนะ ฮู้จักต๋น ฮู้จักฮักต๋น ฮักตอกต๋น ลักคาบสรีระร่างสังขาร ป้อยว่าฮักตางบาป เหมือนว่าตางบุญ ขัวขาวตังปู๊น เมาแอ่วป่าไล่ล่า สังว่าฮักตั๋วเก่าอันจา อันนี้เรียกว่าปวด เฒ่าปาลาหญ้าหาญป่า หาญป่านัยยะนึ่งนาเจ็บ เจื้อว่าเฒ่าจ๋าแห เฒ่าจ๋าแห เฒ่าอันนี้นานักแก่นึ่งเล่า เฒ่าบ่อยู่ต๋าม เฒ่าก้มมาตกจ๋ำ เฒ่ามาก็ตกจ้างบ่ถลำ หันตางไปวัดวาอารามก็ยังบ่ฮู้ อันตางไปนอก ในนั้นฮู้หมดฮู้เสียตู้เส้นตู้เอ็น ขอลงงมปู ขอลงงมปูป๋าอยู่บ่ยั้ง บ่ยั้งวันดาวันพระวันศีล เฮาก็เอาเลย เอาเป๋นนิจการ อันนี้หากใจ๊ หากไปจ๋ำศีลฟังธรรมเตสนาก็ดี สักหยาดบ่มีควรกระตำบาป กั๋นจักหาบ ก็หานักว่าหมื่นกว่า หมื่นกว่าแสน ปายลุนกั๋วได้กิ๋นแหนงบ่ใจ้น้อย เมื่อจิตขาดก้อยตบจาก มาดับจากเบญจขันธ์ อยู่กับหนองกับวัง หื้อเนื้อตั๋วบ่หม่นใส อันนี้ต้านกล่าวไว้ว่าจาแห อันเรียกว่าเฒ่าแก่ เฒ่านักแก่ เฒ่าบ่อยู่ต๋ามเฒ่าต๋ามมาใส่ เกลาต๋าปังทาริมายา มายาจอย มาย่างจ้อย จั้งซอแอ่วเล่นนา เอาตี๋นแกว่งหาน้ำ แอ่วจาม แอ่วจามนุ่งเครื่องละ อันอ่อนนุ่ม สา อย่าสังบ่แยงแว่นผ่อตั๋วเก่าสักตี๋ มันก็อิดหนี มันก็อิทธินารีเหมือนกั๋นจุหยอก เฒ่าหัวหงอกต๋ายโหง เป๋นหันปูนนะผง หันปูนผง เอาต๋ามา เอาต๋าแป๋ง เอาต๋าต่างแป๋ง สูใผก็แข็ง เอากำต่างน้ำต่างตำอู่ อันเป๋นเชิงเป๋นลายหมาย มอกอู่กับบ้านนอกหมอก เหล้าขี้ข้างนั่งขี้ควาย อุปมาละหมอกจะ อุปมาได้หมอกแป๊ใจ๋เปื้อนจาวบ้าน แอ่วกล่าวตานว่าถูกกูจบทอง เฒ่าจองหองแอ่วโจทย์ กูนี้ดักได้ตั้งคดีโลกคดีธรรม สัพพวราจากำมุน กำมุนนะมี มันมีมา 108 ว่ากูนี้จบแจ้ง เหลือทุเจ้าว่าพระนายมาทิฐิกระด้าง ปะตุปะพะยังบ่นบบ่ไหว้กราบตันตา กำผู้มันมี 108 กั๋วเสียยศพญาเอามือไว เข้าใจ๋ว่าอันใดกูก็ได้เปียงเขา ผู้เฒ่ายาแยงมา เงาน้ำขุ่นอันจุ่มนุ่ม อันจ้างผ่อเป๋นปี๋ใหม่ เปรียบดังไฟ ไฟถ่านไฟหมุน กำกั๋วเต๊แตกฟุ้งก็กั๋นนะหันเปียว ไม้ตนเดียวอย่าได้ไปอวดนะสักเตื้อ ก็ว่ามีเงินมีคำ บาทธนจาติใบแดง แป๋งกิริยาเหมือนบ่าวแถว หันสาวใส่เกือบตี๋นสูง ใส่เสื้อแขนกิ้มดิ้มก้อมด้อม แป๋งแยงล่าง ซุบเกิบ ซุบกุบแปดอย่าง งาง งาง งางเหงี่ยงซ้ายเหงี่ยงขวา กำปากกำจ๋าเสียงอย่างไท้มีใจ๋จู้ จู จานจุ้นจ้าน หื้อแม่ล้างและนางสาวฮักแปง มีสังบ่แนมเข้าเอาไว้ ยกยอหื้อปันสาว บ่ว่าเงินขาวขาวและสลานคำต่างแก้ว บ่ก่อนบ่มี อาก๋านมีแล้วเอาตึงเอาหื้อเสียจุอันอัน จะลางพ่องเป๋นคักเป๊ก ยันแสง อันกับตังเข้าป่าเข้าห้วย เหวหลิ่งจอย เอาเปื้ออยู่ฝูงตังหลาย บ่กั๋วไปเล่นนะ ไปเล่นนะพ่ายหลังลาย เอาละอายตางบาป คนเฒ่าแก่กั๋นเลิกมาแล้วก็ใส่ใจ๋ หยาดน้ำเมียดหมายตาน แอ่วอู้ปริญญาณ อธิบายขยายข้อกำสั่งกำสอนของต้าน มันตึงบ่เงี่ยงหูฟัง เป๋นก๋ำลังเก่า ก๋ำลังดี มันก็เถิงบ่ดีสังสักหยาด อันนี้นานักปราชญ์เจ้ากล่าวไว้บ่มีหู หัตถสุญโญ อันนี้หามือบ่ได้ ยื้อ บ่ยอมือไหว้พระเจ้า พระธรรมพระสังฆา ป้อยว่าไหว้สาหนุ่มเจ้า เจ้าว่า บ่นบน้อมเนาว่าไหว้พ่องแม่ บ่นบน้อมเกล้าไหว้ป้อแม่ตังสองเฒ่าแก่อุปัชฌาย์ ขอบ่คงขวายมือ บ่คงขวายด้วยมือและตนสักหยาด เอาเข้ามาใส่บาตรโดยตี๋น โดยมือ บ่เลือกตั๋วต้าน จ้วยต้านบ่ตกหมกไหม้ บ่ตกหมากบันนั้นแล ภาวนาอันสังนี้จา จื้อว่าหัตถา มีมือเปล่า นักปราชญ์เจ้ากล่าวว่า ผู้นั้นมีมือเปล่า ปาสุญโญ อันนั้นนึ่ง มีตี๋นบ่เตียวเข้าสู่ มีพระเจ้าอยู่ เตสนาธรรมก็บ่ไปกระตำบุญหื้อตี๋นสังสักหยาด บ่ไปสู่นักปราชญ์เจ้าตนมีผญา บ่ไปหาเปิ้นกระตำบุญสุนทรใหญ่ บ่เข้าสู่ข่วงแก้ว ไท้ก็คือตังสาม บ่ใส่ขันศีลขันแก้ว บ่จ้างบ่ถูก เปิ้นเรียกว่ากั๋นกิ๋นก๋าน ตานสะสวาย สะจ้วย มันก็แล่นเข้าไปป่าไปก๋าน นั้นเหตุดังจึงได้ว่าคนยวนยานตี๋นเปล่า พระพุทธเจ้ากล่าวไว้ในคนผู้นั้นก็บ่มีตี๋น บ่มีตี๋น มุขสุญโญ อันนึ่งมา เป่ามาจากปาก ก็เรียนต๋ามพุทธบาทและคาถา พร่ำเรือนกรรมฐานะภาวนา กำสอนแห่งพระพุทธเจ้าต๋น ต๋ามต้านได้เล่าไว้ จักเอาเข้าสู่เมืองนิพพาน บ่จวนกั๋นไปสู่วิหารฟังธรรมพระพุทธเจ้า ก็บ่ปากจ๋าเล่ากองธรรม กั๋วแต่กรรมอันเป๋นตุ๊กข์นาเดือดไหม้ เป๋นบาป จึงได้จื้อว่าละ จึงได้จื้อว่าเป่าจากปากมันก็เป๋นบุญ สายบุญโญ อันนึ่งแปลเป่าจากว่าตั๋วเก่ามันเมา เต้าเมาเวรเบาบากำเซา เลี้ยงตราบเจ้าเก่าวันละสามตี้ บ่คงขวายหาตางคดีโลกสักหยาด บ่มีได้ บ่ได้หื้อเครื่องสะอาดเป๋นตาน เมาว่าเลี้ยงลูกเลี้ยงหลาน สรรเสริญเยินยอกระตำในกาละไกลไก๋ นักปราชญ์เจ้านั้นลากล่าวไว้แปลว่าจากตี้ว่าต๋นอายุสุญโญ อันนึ่งเป่าจากอายุ แม้นมีอายุยืนยาวอัน 120 ขวบเข้า ก็บ่มี ก็บ่ได้หื้อลูกเต้า เต้าบวชเป๋นชี บ่ได้ตานกุฏิเจติยธาตุ พระบทพระบาทพระสรีระธาตุเจ้าเจดีย์ก๋ำแพงแก้ว สิ่งสมควรแก่วัดแก่วาบ้านเกิดเมืองนอน ก็เป๋นสิ่งตี้อุทาหรณ์เตือนใจ๋ ฮู้ว่าได้ว่าล้มหายต๋ายจากก็จะได้ไปเผาไปจี่ หมู่บ้านนั้นๆ ตี้หื้อความอุปถัมภ์เป๋นต้น บ่หื้อได้อาวาสเป๋นตาน บ่ได้สร้างธรรมเป๋นตาน กำสอนแห่งพระพุทธเจ้า บ่หื้อได้สืบเล่าปายลูน บ่มีคุณสังสักสิ่ง จิตใจ๋วิ่งเววา อันได้จื้อว่าคหปติ บ่หม่นดำก่ำเซา เสี้ยงคาบเข้าเน่อเน่า เลี้ยงคาบเน่าอยู่สบาย มีอายุบ่ดายปางเปล่า นักปราชญ์เจ้ากล่าวว่า ปะวะกล่าวว่าเป่าจากอายุบ่ดายปางเป้านะ นักปราชญ์เจ้ากล่าวว่าเป่าจากอายุเจ็ดประก๋าน ก็มีดั่งเตสนานี้แหละนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา เรื่องกิ๋นเหล้าแล้วเมา แล้วกิ๋นเหล้าเมายาเมาสูญโยเจ็ดประก๋าน ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละญาติโยม เรื่องมันก็แสดงอธิบายเอาไว้ในตั๋วในต๋นของมันว่า กิ๋นเหล้าเป๋นจาใด ฮา คิงบ่ฮู้จักฮากา คิงว่าฮาเป๋นใผ เป๋นต้นน่ะนะ ดังตี้เฮาไปเตสน์ไปเตสนากายหมู่ขี้เหล้าเดือดเซ้าหั้นนะญาติโยม มันเป๋นจาอี้แต๊เนาะ ก็ถือว่าจะมันเต๊อะ ไว้ยกไว้หื้อเขายะ ไม้แก่มันดัดง่าย ไม้แก่มันดัดยาก ไม้อ่อนมันดัดง่าย มันตึงว่านะ ถ้าคนบ่เกยเลี้ยงคนมันตึงมี บ่กิ๋นเหล้าก็เมาดิบ ญาติโยมเหย ถ้าเมาดิบแล้วอย่างว่านะ มันตึงมีหั้นยั้งเนาะ ดังตี้เฮาต้านตังหลายได้ทราบกั๋น สิ่งต่างๆ เหล่านี้เป๋นนิทัศนะอุทาหรณ์ เปิ้นว่าเป๋นกำน้ำกำธรรมก็ฟังกั๋นไป พิจารณากั๋นไป ถ้าหันว่าดีก็ทำกั๋นต่อเนื่อง ถ้าหันว่ามันบ่ดีก็พยายามลดละเลิก ในสิ่งตี้มันบ่ดีบ่งาม หลีกหมาหื้อปอศอก หลีกวอกหื้อปอวา อย่า หลีกคนปาลาไก๋แสนไก๋ สบายใจ๋เต้านั้น อันนี้เป๋นต้น นิทัศนะอุทาหรณ์ต่างๆ เหล่านี้ บัณฑิตนักปราชญ์ต้านกล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธกยกหื้อญาติโยมสาธุชนตี้อยู่ตางบ้านฟังกั๋น ภาคแรกก็สวดมนต์ ภาคตี้สองก็ฟังพระธรรมเทศนา ฟังแล้วได้สาระอรรถธรรมอย่างใดก็พยายามนำไปเขียนเครื่องพินิจพิจารณา อาจจะถูกต้องถ่องแท้ สมคุณสมค่า ตี้เฮาต้านตังหลายได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ญาติโยมสาธุชนได้ยินได้ฟังแล้ว ก็นำไปคิดพิจารณา หื้อถูกต้องถ่องแท้ สมคุณสมค่า ในฐานะตี้เฮาเป๋นพุทธบริษัท มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ช่วงแรกนี้ญาติโยมอยู่ตางบ้าน ฟังรายก๋านนี้แล้วเป๋นจาใด ก็โทรศัพท์กั๋นเข้ามาเนาะ ช่วงแรกนี้ 10 นาทีเนาะ ตั้งแต่ 2 ทุ่มครึ่งเนาะ จนกระทั่ง 2 ทุ่มครึ่งถึง 2 ทุ่ม 40 เนาะ เปิดสายญาติ รับสายสารจากศรัทธา อันมาในทิศตังสี่ ตี้เบอร์โทรศัพท์ 0861875325 โทรกั๋นเข้ามาเนาะ ช่วงแรกนี่นะ เปิดสายหื้อ 10 นาที ฟังกั๋นไป เป๋นจาใดพ่องกับเหล้ายาปาปิ้งเนาะ สุรายาเสพติด ยาม้า ยาบ้า ยาอี ยาไอ เป๋นเรื่องตี้เฮาจะต้องเว้น เจริญปอน แม่ยอดดอยสะเก็ด เจริญปอน ฟังอยู่นะเจ้า เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า เป๋นก๋ำลังใจ๋หื้อเหมือนกั๋นเน่อ ก๋ำลังใจ๋หื้อเน่อเจ้า เจริญปอน เดี๋ยว อันท่านหมา บ้านแจ่ม บ้านต้นเปิ้ง เปิ้นก็ฟังเน่อ ใก้ๆ กั๋นนี่กะ เจ้า แล้วเปิ้นบอกว่าเปิ้นอู้บ่จ้างอะ เปิ้นฝากป้ายอดมาว่าถวายก๋ำลังใจ๋ท่านมหาตวยอยู่อะ เจ้า ขอเด้อ เนาะ เปิ้นจื้อป้าแจ่มจันทร์เน่อ ป้าแจ่มจันทร์เนาะ อนุโมทนากับโยมป้าแจ่มจันทร์ด้วยเน่อ เจ้า เจ้า เจริญปอน 0861875325 โทรบ่ได้ก็ฝากกั๋นโทรเข้ามานะญาติโยม บ่ต้องกั๋วเนาะ นอกรายก๋านนี่ก็โทรเข้ามาได้ อันอาตมาภาพได้ฮับปัจจัยจากญาติโยมตี้เปิ้นมาร่วมทำบุญกั๋นหลายคนหลายท่าน ก็แทรกประกาศเนาะ แต่ว่าก็ปี้น้องศรัทธาบ้าน เจริญปอน สันข้าวแคบก๋างหายไปเมินเนาะ ฟังกั๋นอยู่เนาะ เจ้า ฟังเจ้า เจริญอนุโมทนาเน่อ มันตึงบ่ดีนะ ก็นั่นน่ะ เหล้ามันดีกับคนนะ ก็ไปกิ๋นมา อ้าว จะโมทนาแม่เน่อ สันข้าวแคบก๋าง เจริญปอน อ้าว เจริญปอน ฮัลโหล ติดละเน่อ อ๋อ ไหว้สาเจ้าตุ๊เจ้า จากไหนนี่ จากในเวียงเจียงใหม่เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฮับฟังตลอดเจ้า ตุ๊อะเจ้า อันหยังก็ บ่ได้โทรบ่ได้เนาะ อันเจ้าบ่เกยโทรไปสักเทื่อ แต่ว่าฟังตุ๊ตลอดเจ้า โอ้ ดีใจ๋ ใผก็บ่ฮู้ เจ้า เจ้า อันโยมจันทร์เจ้า จันทร์ เอาเรื่องราวเกี่ยวกับงานศพมาอู้หื้อฟังพ่อง เจ้า เจ้า ว่าอันประเพณีอันใดแต๊ อันใดบ่แต๊อะเจ้า เจ้า จะพยายามเนาะ อย่างเช่นว่า เหรียญโปรยทานอี้นะ เจ้า แล้วก็อันก๋านวางผ้าพ่อง ก๋านบวชพ่องอี้อะเจ้า เจ้า เจ้า จะพยายามเนาะ เจ้า สาธุเจ้า เจริญพรนะ เจ้า มิตรใหม่ในเวียงเน่อ ปี้น้องตางในเวียงเปิ้นก็ใค่ฟังเหมือนกั๋นเน่อ ฟังไปเต๊อะ โทรมาเต๊อะญาติโยม จบรายก๋านไปแล้ว ว่างๆ วันไหนว่างก็โทรมา ถ้าอาตมาภาพบ่ได้ฮับสายโดยตรง ก็จะฮับสายหลังจากตี้เสร็จภาระธุระเนาะ ทั้งนี้ทั้งนั้นก็ถือว่านึ่งเสียงนึ่งสายนึ่งก๋ำลังใจ๋ อยู่ไหนก็โทรกั๋นมาได้เน่อ ปี้น้องฟังรายก๋านนี้ รายก๋านธรรมะเป๋นรายก๋านตี้บ่เจ็บบ่ไหม้ บ่เจ็บบ่ปวด บ่รวดบ่ร้าวเนาะ ฟังแล้วสบายใจ๋เนาะ เป๋นเรื่องตี้เฮาต้านตังหลายฟังกั๋นไป เจริญพรปี้น้องหนองบัว อ๋อ สวัสดีค่ะ ไหว้สาเจ้า ฟังอยู่เน่อ เข้าใจ๋ดีเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจริญพร เจ้า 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 มาหานะเจ้า เจ้า โมทนา โมทนา เจ้า ปี้น้องหนองบัว ดอยสะเก็ด ดอยสะเก็ดมาสอง แม่ริม สันทราย แม่ออน บ้านธิ หางดง สันป่าตอง ตังแม่ริม แม่แตงนะ ฟังคลื่นนี้ก็จุดไหนโมงใดก็โทรเข้ามาเน่อ เหลือเวลาอีก4 นาทีเนาะ 4 นาที เปิดสายหื้อญาติโยมช่วงแรก10 นาที เสร็จแล้วก็จะพัก เปิดสักนึ่งเพลง แล้วก็จะได้อู้ธรรมะช่วงตี้สอง วันนี้มีหลายเรื่องหลายราวตี้จะอู้หื้อญาติโยมฟัง บางทีบางครั้งนี่ เฮาอาจจะบ่ได้ยิน เฮาเครียดก๋านเครียดงานมาก็ฟังกั๋นไปวันอังคารนี่นะ นานาสาระ ธรรมะ สบายๆ เนาะ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ปี้น้องละปูนก็ฟังกั๋นหลาย แต่บ่กล้าโทรเข้ามาเนาะ ก็บ่ว่ากั๋นเน่อ ถ้าจะ อันบางทีบางครั้งเปิ้นก็ลักฟังนัก เยียะใค่หัว อันบางทีอาตมาภาพก็ฟัง เปิ้นฮ้องว่า หูเป๋นมิ่งเป๋นม่องมานะ บางเทื่อก็จามฟึดฟึดฟึดอะ คนนั้นถ้าจะถามหา คนนี้ถ้าจะถามหาเนาะ เจริญพร ไหว้สาเจ้า ตางใดนี่ แม่โจ้เจ้า แม่ลาเจ้า แม่โจ้ แม่โจ้ อันหนองหานนี่อะ เจ้า ฟังประจ๋ำเนาะ เจ้า ฟังทุกวันค่ะ เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า อยู่ใก้วัดหยังนี่ วัดแม่โจ้เจ้า อ๋อ ปี้น้องแม่โจ้อะ เจ้า เป๋นก๋ำลังใจ๋หื้อตวยนะเจ้า เจริญพรเน่อ เจ้า เจ้า เจริญพร ปี้น้องแม่โจ้ ดีใจ๋ ถิ่นเดิมแม่โจ้นี่นะ เกยอยู่ตี้หั้นมาก่อนเหมือนช่วงนึ่งเนาะ หลังวัดวิเวก หลังวัดแม่โจ้นี่ก็เกยอยู่ช่วงนึ่ง ผมคือป้อมีละ แม่ก็มีละ ขอเป๋นก๋ำลังใจ๋หื้อทุกคนเน่อ แถม2 นาทีเน่อ ช่วงแรกนี้โทรกั๋นเข้ามาเน่อ 0861875325 เรื่องตี้เฮาจะมีอู้ 84,000 พระธรรมขันธ์ อู้กั๋น2 วัน 3 วัน ปี๋ 2 ปี๋ มันก็ตึงบ่จบ เฮาก็พยายามรังสรรค์เอาเรื่องต่างๆ ตี้มันเข้ากับเหตุก๋ารณ์ปัจจุบันกาลเนาะ ไปกิ๋นไปตานตี้ไหนมาก็อู้ญาติโยมฟัง จะทำภาระธุระอันใดก็อู้โยมญาติตังหลายฟังเน่อ อนุโมทนากับโยมบ้านดงต้น หนองอาบจ๊าง ตะวามาทำบุญเน่อ โยมครอบครัวแม่วันดา อาบเงิน บ้านหัว บ้านดงแม่ริมร่วมทำบุญมา ป้ออาทิตย์แม่สีทอนใจคำ บ้านดงแม่ริมร่วมทำบุญมา ป้ออ้ายแม่แก้วรูนหีบทอง บ้านใหม่ หมู่ 8 สันโป่งแม่ริมร่วมทำบุญมา เจริญพร ไหว้สาเจ้า ท่านมหาประสิทธิ์เจ้า ฟังกั๋นอยู่เนาะ เจ้า เข้าใจ๋ดี วันนี้เรื่องเหล้าเนาะ เจ้า บ่ได้ขายก่ะ ต้องหื้อเขาฟังคนตี้กิ๋นเหล้าเนาะ แต่กะใค่หื้อเขาเลิกแน่นะ มันเป๋นผีบ้าแล้วเนาะ ถ้ากิ๋นเหล้าแล้วอะ มันจั่ง บ่ฮู้เรื่องอะเจ้า มันจะว่ามันเลิกแล้ว นิ้วตั้งกิ๋นนิ้วนอนทำไรอะ มันเลิกก็เลิก นิ้วนอนกิ๋นนิ้วตั้งทำไรเนี่ย เจ้า แต๊ก่ะ อ้าว เป๋นก๋ำลังใจ๋สีมอนเน่อ เจ้า เจ้า นมัสก๋ารเจ้า เจริญพร เลิกแล้วนะตุ๊ อี้ล่ะ เลิกจะใด เลิกนิ้วนอนกิ๋นนิ้วตั้ง บางคนก็เลิกนิ้วตั้งมากิ๋นนิ้วนอนเนี่ยละ นิ้วนอนนิ้วตั้งมันสอง มัน10 นิ้ว มันก็เซ็ตมันน่ะเป๋นขวดนะญาติโยมเอ๋ย อนุโมทนากับโยมลำดวน เชื้อไทยเนาะ บ้านหัวฝาย เมืองเลน อำเภอสันทราย ร่วมทำบุญมา ป้อไพบูลย์ แม่จรูน ปกปิง เมืองป่าห้า สุเตพ ร่วมทำบุญมา แม่แดง เพ็ญศรี สินธนัญชัย บ้านสันป่ายางหน่อม อำเภอเมืองละปูน ร่วมทำบุญมา เด็กหญิงวรัญญา ยะทุ่งต้นเนาะ บ้านสี่จุม ละปูน ป่าซาง ละปูน ร่วมทำบุญวันเกิด อายุ 15 ปี๋ ป้อเทียน แม่เถาวัลย์ ฤทธิ์คำเครือ ร่วมทำบุญมาบ้านสลีจุมเนาะ ศรัทธาป้อวี แม่ไฮ พร้อมปี้น้องทุกคน บ้านหนองคัน ตำบลแม่สอย อำเภอจอมตอง จังหวัดเจียงใหม่ ร่วมทำบุญมา คณะเปิ้นมาร่วมทำบุญเนาะ ท่านนั้นมาหมายมีป้อดวงจันทร์ สิทธิดง บ้านเวียงหนองล่อง ร่วมทำบุญมา จำนวนผ้าป่าสองก๋อง แล้วก็ไถ่ชีวิตโค 100 เนาะ โมทนา โยมแม่ดวงพา แก้วสุข พร้อมครอบครัว บ้านร้านแสวงขนมเส้น บ้านลายแก้ว ร่วมทำบุญมา อันนี้ก็คณะศรัทธาผู้ปฏิบัติธรรมวันนี้นำโดยแม่จงดี ร่วมทำบุญกั๋นมา แล้วก็ร่วมอาหารสัตว์ อาหารน้องวัวน้องควายแถม 1,000 บาท ก็ได้ฮับไว้เป๋นตี้เรียบร้อย ค่าน้ำค่าไฟ 1,600 กว่าบาท อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย วันนี้เป๋นวันอังคาร ญาติโยมสาธุชนได้ยินได้ฟังน้ำธรรมคำสอนช่วงตี้นึ่งผ่านไปแล้ว เตสนาธรรมก็ผ่านไปแล้ว เปิดสายหื้อญาติโยมก็ฟังไปแล้ว ช่วงนี้ก็พักสักแหมสักหน้อยนึ่ง ก็เดี๋ยวจะเปิดสายนะ อาจจะได้อู้ธรรมะหื้อญาติโยมฟังเน่อ ช่วงนี้เว้นวรรคไว้สัก 2 นาที ฉันน้ำสักกำก่อนเน่อ เจริญพรไว้เต้าอี้ก่อนเน่อ เป๋นพลังขับหื้อเฮาต้านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืนจุคนจุท่าน พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขังพลัง ธัมมเตสนาตานัง ธัมมสวนานิสัง โหตุโน นิจจัง นำชีวิตคลื่นนี้ เมื่อนางจันทกิตติกาจิลาบไปได้สองสามกำ ไปมีน้ำลายฟูมปาก ต๋ายทันทีทันใดว่ะ กำนั้นก็หมู่เสนามดง่าม รวมเถิงป้อพญาแม่พญามดง่าม เสียอกเสียใจ๋กั๋น เกิดโกลาหลโอลหม่านกั๋นในเมืองมดง่ามนั้น ว่า โอ้ ใผจะมาฮักษาลูกสาวของเฮาเนี่ย จันทกิตติกาเนี่ย ใผมีปัญญาเฉลียวฉลาด สามารถฮักษาหื้อลูกสาวของเฮาหาย หื้อลูกสาวของเฮาคืนมาเป๋นคนอย่างเก่า เฮาจะยกบ้านยกเมืองหื้อ พระเจ้าพญามดง่ามประกาศไป หมู่คนตังหลายก็ หมู่มดง่ามตังหลายก็ตี๋ก๊องฮ้องเป่ากั๋นว่า ใผสามารถตี้จะไปยาหื้อลูกสาวพญามดง่ามหาย เปิ้นจะยกบ้านยกเมืองหื้อ หมอตี้ไหนก็ฮักษาบ่ได้ ในขณะนั้นเจ้าสุพรหมก็ผ่านมาตางนั้นปอดี ผ่านมาตางนั้น ก็ไปพักอยู่ตี้ศาลาเมืองมดง่าม ยามนั้นหมู่เสนามนต์ง่ามเนี่ยก็ตี๋ก๊องฮ้องเป่าไปกระจ้องงอง กระจ้องงอง เจ้าข้าเอ้ย ผู้ใดฮักษาลูกสาวพญามนต์ง่าม จื้อว่านางจันตกิตติกา หื้อฟื้นคืนมาอย่างเก่า เปิ้นจะยกบ้านยกเมืองยกเข้าของสัมปติหื้อ อีกอะ เจ้าสุพรหมอยู่ในศาลานะก็ โอ้ เขาประกาศ เขาตี๋ก๊องฮ้องเป่าอะหยังบ่าเดี่ยวนี้ ตี๋ก๊องฮ้องเป่าอะหยัง ก็เลยออกมาถามว่า โอ้ อันนี้มันเป๋นตี้ไหนนี่ เว้ย ก็เมืองมนต์ง่ามนะ เออ อันนี้เป๋นว่าเมืองมนต์ง่ามกา เออ แม่นละ เมืองมนต์ง่าม อันนี้สูเขาจะตี๋ก๊องฮ้องเป่าไปไหน โกลาหลโอลหม่านอะหยังกั๋น โอ้ ต้านเหย ต้านบ่ฮู้หยังกา ต้านลุกตี้ไหนมา เฮาลุกเมืองโคนมานะ เออ เฮาจื้อสุพรหมโมกขะ เฮาลุกเมืองโคนมา ต้านจะไปตี้ไหน จะไปหาดอกบัว ดอกบัวนั้นอยู่ในเมืองพญานาค จะเอามาถวายพระเจ้าพรหมทัตตี้เมืองพาราณสี เออ หมู่มนต์ง่ามว่านะ ต้านเหย ถ้าคนบ่มีบุญจริงๆ จะบ่ผดมาในเมืองข้าเน่อ อันนี้แสดงว่าข้ามีบุญ เขาก็ปากั๋นไหว้เจ้าสุพรหมเป๋นหมู่ เนี่ย หมู่มนต์ง่ามนะ ปากั๋นไหว้เจ้าสุพรหมเป๋นหมู่ เป๋นหมู่ เอ แล้วก็ถามว่าเยียะหยัง ก็แม่พญาแห่งข้าเขา จื้อว่านางจันตกิตติกา เป๋นลูกสาวป้อพญามนต์ง่าม ข้าเขาเอาจิ๊นไปลาบหื้อเปิ้น พอเปิ้นเสวยได้สองสามกำ ปรากฏว่าเปิ้นต๋าย เออ มดง่ามกิ๋นลาบต๋าย ไถ่ไปโดนยา ไถ่ไปโดนจิ๊นสูนยาละก้าเนาะ เอ ต้านปอจะฮักษาได้ก่อหา แสดงว่าต้านนี้เป๋นผู้มีบุญ ต้านต้องฮักษาได้ก่าเนาะ เอนะ หมู่มนต์ง่ามก็ปากั๋นไหว้ ปากั๋นขอหื้อเจ้าสุพรหมไปจ้วยนางจันตกิตติกากำ เจ้าสุพรหมก็ว่า เอ ข้าก็บ่มีอะหยังนักหนานะ แต่ข้าจะลองไปดูบ่ ว่าฮักษาได้บ่ได้ อันนี้ต๋ามบุญต๋ามกรรมเปิ้นเน่อ ถ้าเปิ้นต๋ายเสี้ยงเขตเสี้ยงกรรมก็บ่สามารถตี้จะยาได้ แต่ถ้าหากว่าเปิ้นยังบ่เสี้ยงเขตเสี้ยงกรรมเปิ้น ก็อาจจะปอจ้วยหื้อเปิ้นฟื้นคืนได้ หมู่มนต์ง่าม เสนาอามาตย์มนต์ง่ามก็เลย โอ้ ชัยโยโห่ฮ้องกั๋น ต้านผู้มีบุญมาแล้ว หมอเตวดามาแล้ว หมอเตวดามาแล้ว ดู เออ อันนี้สำนวนของหมู่มนต์ง่ามนะ ปากั๋นเข้าไป เข้าเฝ้าเจ้าป้อพญามดง่าม แล้วก็เล่าความเป๋นมา ป้อพญามดง่ามก็ว่า มีไหนเจ้ามนุษย์ตี้เจ้าว่า เขาก็ไปเจิญเจ้าสุพรหมเข้าไป เข้าไปเฝ้าเจ้าป้อพญามดง่าม เจ้าป้อพญามดง่ามหันอย่างอั้น ก็ถามว่าเจ้าลุกตี้ไหนมา เจ้าสุพรหมก็เล่าหื้อฟัง โอ้ อันนี้แสดงว่าต้านเป๋นหน่อพระเจ้า ในอนาคตกาลต้านจะได้เป๋นพระพุทธเจ้าในปายภาคหน้า คนบ่มีบุญบ่ผดมาตี้เมืองมดง่ามแห่งข้านี้ เอาแต่ว่าเจ้าจะฮักษาลูกแห่งข้าได้ก่อ เจ้าสุพรหมก็ว่า เอ ขอเดชะพระอาญามิพ้นเกล้า ข้าพเจ้าก็ปอจะมียาอยู่ แต่บ่ฮู้ว่าจะได้บ่ได้ ลองผ่อก่อนบ่ เออ เจ้าป้อพญามดง่ามก็เอาเลย ขอหื้อเจ้าจ้วยเต๊อะ เอาอย่างอี้ ป้อพญา ถ้าหากว่าข้าจ้วยบ่ได้ ก็จะไปโขดนะ เอาอี้เนาะ เฮาบ่โขดกั๋นเนาะ ถ้าเปิ้นคืนมาก็ถือว่าเป๋นบุญของเปิ้น ถ้าเปิ้นบ่คืนมา ก็จะไปว่ากั๋นนะ เฮาต้องเถียงกั๋นไว้ก่อน เออ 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 นี่เนาะ ป้อพญามดง่ามนี่นะ เออ เออ อั้นก็ได้ บ่เป๋นหยัง ข้าบ่โขด เฮาอู้กั๋นเนาะ นี่ เจ้าสุพรหมก็เอายานั้น เอายาใส่ปากหื้อกับนางจันตกิตติกา ปรากฏว่านางจันตกิตติกาฟื้นคืนมา โอ้โล ศรัทธาญาติโยมว่า นางจันตกิตติกาคืนมา โอ้ ต้านเตวดาอี้ลอ นางยกมือไหว้ ต้านเตวดามาโผดข้าหื้อข้าคืนมา นางเป๋นอย่างใด ก็ข้ากิ๋นจิ๊นลาบนะ เออ ข้ากิ๋นจิ๊นลาบแล้วข้าต๋าย บ่าเดี่ยวข้าคืนมาต้านเป๋นเตวดา แม่นก็บ่ได้เป๋นเตวดงเตวดาหยังสักอย่างอะ เออ ข้าเป๋นคนธรรมดาเนี่ย อยู่เมืองพาราณสี เจ้าพญาใจ๊หื้อมาเอาดอกบัวตี้เมืองพญานาค เล่าหื้อฟัง ยามนั้นป้อพญามดง่ามก็อภิเษก อภิเษกหื้อเจ้าสุพรหมเนี่ย ได้ครองเมืองมดง่าม ได้เป๋นเจ้าเหนือหัว ได้เป๋นเจ้าพญาเมืองมดง่าม แล้วตั้งนางจันตกิตติกาเป๋นมเหสีของเจ้าสุพรหม ดู อันเนี้ยคนเปิ้นมีบุญแต๊นะ ศรัทธาญาติโยม เปิ้นมีบุญแต๊อะ เจ้าสุพรหมก็ครองเมืองมดง่ามได้ปี๋นึ่ง ก็เลยมากึ๊ดใจ๋ โอ้ พระเจ้าพรหมทัตใจ๊ไปเอาดอกบัว จะต้องไปเอาดอกบัวมาหื้อได้ ก็เลยบอกหื้อกับนางจันตกิตติกา ว่า น้องหญิง บ่าเดี่ยวนี้ปี้มาอยู่ในเมืองของน้องหญิงได้ปี๋นึ่ง บ่าเดี่ยวนี้ปี้จะลาน้องหญิงก่อเน่อ ปี้จะไปเอาดอกบัวตี้เมืองพญานาค เปื้อเอาไปถวายพระเจ้าพาราณสี นางจันตกิตติกาก็ไห้ โอ้ เจ้าปี้บ่ต้องไป บ่ได้ อาชญาของเจ้าพญาใจ๊ไป จ๋ำเป๋นจะต้องไป ถ้าไปแล้วปี้จะปิ๊กคืนมาฮับเอาน้อง แล้วเฮาจะไปอยู่เมืองพาราณสีตวยกั๋น เออ อ้าว ก็ต๋ามใจ๋เจ้าปี้เต๊อะ ว่าอั้น เจ้าสุพรหมก็ไปลาป้อพญามดง่าม เมื่ออำลาป้อพญามดง่ามก็ปั๋นโจคปั๋นชัยหื้อ เจ้าสุพรหมก็เดินตางต่อไป เมื่อเจ้าสุพรหมเดินตางต่อไป ทีนี้เปิ้นก็อู้เถิงในเมืองยักษ์ ในเมืองยักษ์นั้นน่ะ ป้อพญายักษ์ครองเมืองยักษ์นั้น ทีนี้ก็ลูกสาวป้อพญายักษ์ จื้อว่านางกุติกา ตะกี้จันตกิตติกา อันนี้จื้อว่ากุติกา ลูกสาวพญายักษ์ไปเล่นน้ำกับปี้เลี้ยง ทีนี้ไปเล่นน้ำกั๋นอี่ท่าไหนบ่ฮู้ เออ ไปเล่นกั๋นอี่ท่าไหนบ่ฮู้ ปรากฏว่า หมู่นางสนมกำนัลเนี่ย ไปเสียไม้ตั้งต๋า นางกุติกาลูกสาวพญายักษ์ ลูกสาวพญายักษ์ต๋าบอด เออ นั่น ไปอย่างใด ไปเล่นอย่างใด เอาไม้ไปตั้งต๋ากั๋น เอาไม้ไปจับต๋ากั๋นนะ เออ อันนี้ก็ยุ่งยะยุ่งหยาบเน่อเนาะ เอาไม้ไปตั้งต๋ากั๋น ทีนี้ก็เกิดความโกลาหลเหมือนกั๋นนะ ในเมืองยักษ์ก็เดือดร้อนเหมือนกั๋น อ้าว หมู่ยักษ์ก็ตี๋ก๋องฮ้องเป่าเซาะหาหมอแหละ หมู่หมอตังหลายก็สมัยก่อนมันวิวัฒนาก๋านมันก็บ่อะหยังเต้าใดเนาะ หมู่นั้นก็ปากั๋นเป่าแหละ หมอตี้เก่งๆ ก็ปากั๋นเป่า พวะ อมต๋าแดงแตงต๋าต้อของป้อมึงย่อเหมือนลักฝาย อมสวาหายฟ้า คาถาเป่าต๋า เป่าก็บ่หาย อย่างใดหมอเป่านี่จะปอเสี้ยงโลมอะ เพี้ยงอีมั่งป๊อด เพี้ยงอีมั่งป๊อด อย่างใดก็บ่หายเนาะ อมต๋าแดงแตงต๋าต้อ ของกูย่อเหมือนลักฝาย อมสวาหาย เยียะใดเอามาเป่า หมอยาหมอเป่า เป่าก็ตึงบ่หาย ทีนี้ก็ตี๋ก๊องฮ้องเป่าไปว่าใผสามารถตี้จะมาฮักษาต๋าของนางกุติกาลูกสาวพญายักษ์ได้ เปิ้นจะเอาบ้านเอาเมืองหื้อ เนี่ย ทีนี้เจ้าสุพรหมผ่านไป ไปปะเข้าใส่หมู่เสนาอามาตย์ก็ถามว่า สูเขาจะไปไหน หมู่เสนายักษ์ตังหลายก็เล่าหื้อฟัง แล้วก็ถามว่า ต้านลุกตี้ไหนมา เฮาลุกพาราณสีมา เอ้า เมืองพาราณสีก็เมืองคนนี่ ก็แม่นนะก้า ก็เมืองคนนะก้า อู้อย่างใดอ่ะ โอ้ ถ้าคนบ่มีบุญแต๊จะบ่ใจ้ไม้มาเถิงนี่เน่อ หมู่ยักษ์เอากิ๋นหมด อันนี้แสดงว่าต้านเป๋นผู้มีบุญนี่ เอ๊ะ หมู่ยักษ์ตังหลายปากั๋นไหว้เจ้าสุพรหม โอ้ สาธุ หมอเตวดา ไอ้เหรอ ขอไปฮักษาลูกสาวพญายักษ์คือกำเต๊อะ ไอ้เหรอ ไปฮักษาพระธิดากุติกาหื้อกำเต๊อะ เอาอย่างอี้ บ่ฮู้ว่าเปิ้นจะมีบุญตี้จะหันก่อเน่อ เฮาจะลองผ่อกั๋นนะ ได้บ่ได้จะไปว่ากั๋นเน่อ โอ้ ไปอู้กับป้อพญายักษ์เอาเต๊อะ เอ๊ะ หมู่ยักษ์ตังหลายก็ปาเจ้าสุพรหมเข้าไปเฝ้าพญายักษ์ ว่า โอ้ เฮาได้หมอเตวดามาแล้ว เอ๊ะเหรอ พญายักษ์ก็ หมอเตวดาตี้ไหน ได้คนเนี้ย คนเนี้ยเป๋นหมอเตวดาจะมาฮักษาพระธิดาหื้อหาย ว่าอั้น ป้อพญายักษ์ก็ถามว่า โอ้ แต๊กา สูลุกตี้ไหนมา เจ้าสุพรหมก็เล่าหื้อฟัง แล้วจะไปไหน จะไปเอาดอกบัวตี้เมืองพญานาค เอา เมืองพญานาคแหมไก๋หลายร้อยโยชน์อยู่นะ ว่าอั้น เอาว่าอี้ เอาฮักษาลูกข้าก่อน จะได้ก่อ เอ๊ะ ข้าแต่ป้อพญายักษ์เหย จะได้กาบ่ได้นั้นก็ขึ้นอยู่ตี้บุญตี้ก๋รรมเน่อ ถ้าบ่ได้จะโขดก่อ บ่โขด ถ้าหายก็เป๋นบุญของลูกข้า ถ้าบ่หายก็ถือว่าเป๋นก๋รรมของลูกข้า เจ้าสุพรหมก็เอายาเนี่ย เอายาไปป้ายแก่นต๋าหื้อนางกุติกา ปรากฏว่าต๋าแจ้งมามาบ โอ้ อันนี้เฮาใค่ได้กั๋นเนาะ อันนี้สนใจ๋ สนใจ๋ เออ เอ๊ะ ถ้ามันมีนี่ถ้าจะม่วนเนาะ เออ มันมีถ้าจะม่วนเนาะนะ เออ เฮาใค่ได้เหมือนกั๋นโล เอามาป้ายแก่ต๋าแล้วหันมาบเอานะ นางกุติกามืนต๋าได้หัน หันชัดเจนเหลือเก่ากั๋นว่า โอ้ลุย เออ เนาะ ติดใจ๋ ติดใจ๋ อันนี้ติดใจ๋ เออ ป้อพญายักษ์ก็เลย อู้ ขอบอกขอบใจ๋ มอบรางวงรางวัลหื้อ แล้วก็ตั้งหื้อเจ้าสุพรหมเป๋นพญาในเมืองยักษ์ ได้ครองเมืองยักษ์นั้น